করোনা ভাইরাসর ডরে ইবার অর না হজরত শাহজালাল রহমতুল্লাহ আলাইহির বাৎসরিক উরুস। দরগাত ভিড় না করার লাগি মুতল্লির অনুরোধ। উসমানী মেডিকেল কলেজ আর শাবির ল্যাবো টেস্টো মিলছে আরো 90 জন করোনা বেমারি। অউ লইয়া সিলেট বিভাগো বেমারি মিলল 4422 জন। দেশো একদিনে করোনায় জান কাড়িয়া নিছে 65 জনর। নয়া করি বেমারি চিন অইছইন আরো 3682 জন। সিলেট সিটি কর্পোরেশনর আগর মেয়র কামরানরে স্মরণ করিয়া আলোচনা সভা আর দোয়া মাহফিল করছে মহানগর ব্যবসায়ী ঐক্য কল্যাণ পরিষদে। বার কাউন্সিলর এমসিকিউ পরীক্ষাত পাশ করা অকলরে উকিল হিসাবে লিস্টেড করার দাবি লইয়া সিলেটো মানববন্ধন। আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা বিরাটকুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। অতবিল হুনছিলা শিরোনাম, এখন হুনবা পুরা খবর। করোনা ভাইরাসর ডরে ইবার হজরত শাহজালাল রহমতুল্লাহ আলাইহির 701তম বাৎসরিক উরুস অর না। মঙ্গলবার বিয়ালে শাহজালাল রহমতুল্লাহ আলাইহির দরগা অফিসো এক বৈঠক বাদে ই এলান দিছইন দরগার মুতল্লি ফতেউল্লাহ আল আমানে। 700 বছরর ইতিহাসো অউ পয়লা মহামারীর কারণে ইবার উরুস বন্ধ রাখা লাগের করিয়া জানাইছইন মুতল্লিয়ে। লিখিত বক্তৃতাত মুতল্লি ফতেউল্লাহ আল আমানে কইছইন, করোনা ভাইরাস ছিতরি যাওয়ায় বিশ্ব স্বাস্থ্য সংস্থায় কর একজন আরেকজন থাকি হরি হরি থাকার লাগি। দেশো দিন দিন খালি বেমারিন বাড়ের। অতার কারণে ই বছর 11 আর 12 জুলাই হজরত শাহজালাল রহমতুল্লাহ আলাইহির 2 দিনর উরুস করা যার না। উরুসর নির্ধারিত দিনো ভক্ত আশেকান অকলরে দরগাত আইয়া ভিড় না করার লাগি অনুরোধ করছইন মুতল্লিয়ে। বৈঠক শেষে উরুস না অওয়া এলানর সময় উপস্থিত আছলা শাহজালাল রহমতুল্লাহ আলাইহি ও 360 আউলিয়া ভক্ত পরিষদর সেক্রেটারি শেখ মোহাম্মদ মখন মিয়া, সহসভাপতি শেখ জালালউদ্দিন ফরিদ, সাংগঠনিক সম্পাদক সিরাজউদ্দিন শিরুল আর মাজারর খাদিম তৌফিক আহমদ চৌধুরী লাবলু। সিলেটর দুই লেবো সোমবার স্যাম্পল টেস্ট করিয়া আরো 90 জনর শরীলো পাওয়া গেছে corona virus. Osmani medical college আর শাহজালাল ভার্সিটির লেবো ই স্যাম্পল টেস্ট অইছে। উসমানী মেডিকেল কলেজর লেবো সোমবার 282টা স্যাম্পল টেস্ট করা অয়। এর মাঝে করোনা বেমারি হিসাবে চিন করা অইছে 45 জনরে। উসমানীর লেবো বেমারি চিন অওয়া অকলর মাঝে 43 জন সিলেটর আর একজন করি আছইন হবিগঞ্জ আর মৌলভীবাজারর। ইবাদি শাহজালাল ভার্সিটির লেবো টেস্ট অয় 188টা স্যাম্পল। এর মাঝে 45 জনর শরীলো মিলছে করোনা ভাইরাস। বেমারি অকলর বাড়ি সুনামগঞ্জ জেলাত। অউ লইয়া সিলেট বিভাগো করোনা বেমারি মিলল 4422 জন। করোনা ভাইরাসে প্রতিদিন খালি নিতেউ আছে মানষর জান। গেছে 24 ঘন্টায় 64 জনর জান কাড়িয়া নিছে। এর আগে একদিনে অত মানষর মরার ঘটনা ঘটছে না। আর নয়া করি করোনা বেমারি চিন অইছইন 3682 জন। মঙ্গলবার মাদানে স্বাস্থ্য অধিদপ্তরর রেগুলার অনলাইন বুলেটিনো আইয়া দেশর করোনার হাল হকিকত তুলিয়া ধরইন অধিদপ্তরর অতিরিক্ত মহাপরিচালক অধ্যাপক নাসিমা সুলতানায়। তাইন জানাইছইন, গেছে 24 ঘন্টায় 18,883 জনর স্যাম্পল নেওয়া অইছিল। এর মাঝে পরীক্ষা করা অয় 18,426টা স্যাম্পল। অউ লইয়া দেশো মোট স্যাম্পল পরীক্ষা অইলো 7,66,460 জনর। নয়া পরীক্ষাত 3682 জনর শরীলো মিলছে করোনা ভাইরাস। হকলতায় মিলাইয়া দেশো করোনা বেমারি চিন অইলা 1,45,483 জন। বেমারি অকলর মাঝে গেছে 24 ঘন্টায় মারা গেছইন আরো 64 জন। আর হকলতা মিলাইয়া মারা যাওয়া মানষর সংখ্যা দাঁড়াইছে 1847 জনে। গেছে 24 ঘন্টায় যেইনতাইন মারা গেছইন, তানতার মাঝে 52 জন বেটা আর 12 জন বেটি মানুষ। ইছাড়া গেছে 24 ঘন্টায় বেমার থাকি ভালা অইছইন আরো 1844 জন। অউ লইয়া মোট ভালা অইলা 59,624 জন। 24 ঘন্টা সুস্থ হয়েছেন 1844 জন। এ পর্যন্ত সুস্থ হয়েছেন 59,624 জন। শনাক্ত বিবেচনায় সুস্থতার হার 40.98 শতাংশ। 24 ঘন্টায় মৃত্যুবরণ করেছেন 64 জন এবং এ পর্যন্ত 1847 জন। শনাক্ত বিবেচনায় মৃত্যুর হার 1.27 শতাংশ। যারা মৃত্যুবরণ করেছেন তাদের মধ্যে পুরুষ 52 জন, নারী 12 জন। বয়স বিভাজনে 31 থেকে 40 সাত জন, 41 থেকে 50 ছয় জন, 51 থেকে 60 21 জন, 61 থেকে 70 16 জন, 71 থেকে 80 11 জন এবং 81 থেকে 90 বছরের মধ্যে তিনজন। সিলেট সিটি কর্পোরেশনর আগর মেয়র আর আওয়ামী লীগর কেন্দ্রীয় সদস্য বদরুদ্দিন আহমদ কামরানরে স্মরণ করিয়া আলোচনা সভা আর দোয়া মাহফিল অইছে। সোমবার বিয়ালে সিলেট মেট্রোপলিটন চেম্বারর মিটিং রুমো ই সভা আর দোয়ার আয়োজন করে সিলেট মহানগর ব্যবসায়ী ঐক্য কল্যাণ পরিষদে। আলোচনা সভাত বক্তা অকলে কইছইন, বদরুদ্দিন আহমদ কামরান হারা জীবন সিলেটর মাটি আর মানষর মনর ভিতরে বাঁচিয়া থাকবা। একজন সফল জনপ্রতিনিধি হিসাবে তাইন সিলেটর হকল রাজনৈতিক দলর মাঝে মিলমিশ বজায় রাখাত বড় ভূমিকা রাখছইন। বক্তা অকলে আরও কইছইন, সিলেট পৌরসভা থাকি সিটি কর্পোরেশন অইছে, আর কামরানও চেয়ারম্যান থাকি মেয়র অইছইন। দেশ বিদেশর মানষে কামরানরে এক নামে চিনতা। তাইন হকলর কাছে মেয়র সাব হিসাবেউ পরিচিত আছলা। তাইন মানষর মনর মাঝে জাগা করিয়া নিছলা। সিলেট মহানগর ব্যবসায়ী ঐক্য কল্যাণ পরিষদর সভাপতি আব্দুর রহমান রিপনর সভাপতিত্বে আর সেক্রেটারি মোহাম্মদ নাজমুল হকর পরিচালনায় বক্তৃতা করইন সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরী আর আওয়ামী লীগর কেন্দ্রীয় সাংগঠনিক সম্পাদক শফিউল আলম চৌধুরী নাদিলে। এছাড়া আলোচনা সভাত আরও বক্তৃতা করইন আগর মেয়র কামরানর ফুয়া ডাক্তার আরমান আহমদ শিপলু আর সিলেট রেড ক্রিসেন্ট সোসাইটির সেক্রেটারি আব্দুর রহমান জামিলে। অনুষ্ঠান আরম্ভ অওয়ার সময় কুরআন থাকি তেলাওয়াত করছইন নামকরা ব্যবসায়ী আব্দুল মুমিন মল্লিক মুন্নায়, আর দোয়া পড়াইছইন নাইফুল জামে মসজিদর পেশ ইমাম ও খতিব মাওলানা নজমুদ্দিন কাশিমিয়ে। বাংলাদেশ বার কাউন্সিলর এমসিকিউ পরীক্ষাত পাশ করা অকলরে গেজেট করিয়া উকিল হিসাবে রেজিস্ট্রেট করার দাবি লইয়া মানববন্ধন অইছে। মঙ্গলবার বিয়ানে এমসিকিউ পরীক্ষাত পাশ করা অকলে সিলেট কেন্দ্রীয় শহীদ মিনারর সামনে ই মানববন্ধন করইন। মোহাম্মদ মুনামুল ইসলাম মুনাইমর সভাপতিত্বে আর শেখ মোহাম্মদ আবুল হাসনাত বুলবুলর পরিচালনায় মানববন্ধনো প্রধান অতিথি আছলা সিলেট জেলা জজ কোর্টর জিপি অ্যাডভোকেট রাজউদ্দিন। মানববন্ধনো বক্তৃতা করইন লিটন দেব, দীপন আচার্য, অস্কার কান্তি সরকার, রেজর শামস, মোহাম্মদ নিজামুদ্দিন, বিক্রম চন্দ্র, শাহাবুদ্দিন আর আলমগীর হোসেন সহ আরো কতজনে। অতবিল দেখছইন বাংলা ভিউর রাইতকুর খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।